나는 재채기를 하면 성별이 바뀐다. 에이츄. 아, 누가 선풍기 앞에서 라면 스프를 뿌렸어. 에이츄. 어서 오세요. 편의점입니다. 바나나 우유. 바나나 우유는 저쪽에서 가져오시면 됩니다. 아, 그러니까 달라고. 죄송합니다만 직접 가져오세요. 아, 알바 주제. 손님이 시키면 에이츄. 빤예 우유가 저기였었던가. 아, 야간에는 지도리로 있는 게 낫다니까. 저 이거 주세요. 원 플러스 원 2,500원입니다. 하나는 오빠 드세요. 아, 괜찮습니다. 아, 괜찮아요. 드세요. 에이슈. 그럼 이거 여기 방금 있었던. 아, 그 오빠 퇴근했어요? 벌써요? 아, 오늘 고백 각이었는데. 큰일 날 아, 뻔했네. 뭐야, 그 자식 어디 갔어? 이 자식이 나타나기만 해봐. 아주 확 그냥. 에이슈. 저요? 그냥 바나나는 없어요?